이런 날씨엔 시간입니다. 영하권의 추위가 계속되는 겨울에는 이곳저곳에서 기침 소리가 들려오곤 합니다. 기침은 단순한 감기의 증상이기도 하지만 잔기침이 계속될 경우에는 다른 질병을 의심해 보는 것이 좋은데요. 오늘 이런 날씨에서는 이 병을 알려주는 신호, 기침과 그에 따른 질병에 대해서 알아보도록 하겠습니다. 자, 먼저 살펴볼 질병은요, 바로 기관지염입니다. 기관지염이란 이 기관지의 점막이 바이러스나 세균에 의해서 감염되거나 알레르기에 의해서 염증이 생긴 겁니다. 기관지염에 감염되면 호흡할 때 쇳소리가 나고 가래가 생기면서 잔기침이 계속되는데요. 이때 담배를 피우면 기관지의 점막이 더욱 손상되고 몸의 저항력이 약화됩니다. 따라서 금연은 물론 간접 흡연도 되도록이면 피하는 것이 좋습니다. 두 번째 질병은 바로 결핵입니다. 예전에는 가난을 상징하는 병으로 여겨졌었는데요. 그 결핵이 최근에 다시 유행을 하고 있습니다. 기침이 나아지지 않고 2주 이상 계속되거나 기침에 피가 섞여 나올 경우에는 결핵을 의심해 봐야 합니다. 결핵은 심한 피로와 스트레스, 무리한 체중 감량으로 인한 면역력 저하와 영양 결핍으로 인해서 발생을 하게 되는데요. 결핵의 예방과 전파 방지를 위해서는 기침을 할 때 코와 입을 가려야 합니다. 또 충분한 휴식과 영양 섭취로 몸을 건강하게 유지하는 것이 아주 좋다고 하네요. 자, 마지막으로 알아볼 질병은요, 바로 폐암입니다. 통계청의 발표에 따르면 우리나라 암 환자 사망률 1위가 바로 폐암이라고 하는데요. 폐암의 초기 증상으로 가장 흔하게 나타나는 것이 바로 기침입니다. 산발적인 가슴 통증이나 두통, 구토 증상 역시 폐암의 증상 중 하나인데요. 폐암에 걸리지 않기 위해서는 흡연과 잦은 음주는 삼가는 것이 좋습니다. 특히 금연만으로도 폐암의 발병 확률을 80% 가까이 줄일 수 있다고 하니까요. 금연을 결심하신 분들은 꾸준하게 실천을 해보는 것이 좋을 것 같습니다. 오늘 기침이 다 이 질병의 증상은 아니라고 볼 수가 있습니다. 기침은 우리 몸에 해로운 것을 막아주는 중요한 방어 기능을 하는데요. 하지만 오늘 알아봤듯이 나에게 보내는 적신호일 수도 있다는 점은 염두에 두시는 것이 좋을 것 같습니다. 지금까지 이런 날씨엔이었습니다.